हेलो छात्री छात्री आज भिडियो आलोचना करम षम श्रेणी पाठ नाम से पंद्रह पाठ नाम से मई ह गीत गति के तुम लोग भिडिओ स्कीप नक गोटे चाहिए भिडियो आम सको प्रश्न उत्तर क्या आलोचना करम और एक कथा यू चेनेल जो नतुन है तेहले चेनेल सबसक्राइब कर बेल आइकन चुन दी जाते एने आपडेट पाए थके क्वेश्चन कईटार आगे नम्बर टू कैसे मई ह गीत तो शुद्ध उच्चारण पढ़ा हिसाब से पढ़ा और आटाए मिली अंकन भंगीरे परिवेशन करा माने हेतु सार सहय माने ভালদরে পড়িবলৈ কৈছে আৰু যিটো অঙ্গী ভংগী আছিল সেইটো গোটে মিলাই কৰিবলৈ দিছে যেনে স্থানীয় উপভাষা শব্দ বৰৰ উচ্চাৰণ শিক্ষক জ্যেষ্ঠ লোক উক্ত ভাষাটো জনা আন লোকৰ পৰা শিকি লোৱা তাৰ পাছত মই হ গীতৰ সুৰ শিকি উক্ত গীত নাচি ভাগি পৰিৱেশন কৰা দুই নম্বৰ কোৱেশ্চনটো কৈছে পাঠত দিয়া মই হ গীত অন্ত ধ্বনি মিল থকা শব্দবোৰ বাছি উলিওৱা যেনে উদাহৰণত দিয়া আছে হৌ লও হৌ লও মহমহতে যাওঁতে পৰিল মৰিল ভাইৰে খাইৰে নুন চুন কুঢ়ি চৰি যাওঁতে পাওঁতে মালা ভালা चाका टाका मिकी हिकी पाढ़े घाटे तीन नम्बर क्वेश्चन तो कैसे जे पाठ दिया मई हो गीत तो दुबिध कृषि सजुलिर नाम आसे सजुलि दुबिध कि सजुलि दुबिधर छवि अका पाठ माने छवि दुखनर नाम दिए पाठ उल्लेख कर कृषि सजुलि दुबिध हल हिरलु और मई माने हिरुलि माने नांगल नांगलर छवि आकिबोले दिसे आरो हेतु से मय मयर छवि तो आकिबोले दिसे इटा आकि लबा चार नम्बर टू कैसे जे उत्तर दिया म मारिबोलै सेमनी हते हाते हाते कि लैसे क नम्बर उत्तर तो हिसे म मारिबोलै सेमनी हते हाते हाते टांगन लैसे ख नम्बर टू से हिदाल कसत गा गजते कि हल ख नम्बर उत्तर तो से घा खते हिदल गस बगरी परिल और सकोबर म मरल ग नम्बर तो कैसे जो मह खेद लराहत गृहत चाउल सलनी कि दिशे ग नम्बर तो कैसे चाउल सलनी लराहते गृहस्थ दिशे ग नम्बर तो से टका और शिकी मारने कि उत्तर से टका माने हल एटकिया मुद्रा और हिकी माने हल पचिश पैसार मुद्रा पंद्रह नम्बर क्वेश्चन तो मई ह गीत उल्लेख कर नईखर नाम कि पंद्रह नम्बर उत्तर तो गीत बुटाली नदी नाम उल्लेख कर पाँच नम्बर तो कैसे तलत पदबर कि विभक्त जुक्त हो लिखा यू पद और विभक्ति कि विभक्ति हम सही तो लिखे दिशे चुनाव लिखी तार पास आलोचना कर पद और विभक्ति एपक उक टपत पत रूपार र हिराले ए होनार र बुटा दियार र घाटे ए क्वेश्चन तो कैसे मई ह गीत थका पाँचा विशेष पद और पाँचा क्रियापद बाचि उलिये तार मन्य रूपबोर लिखा এইটো পাঁচটা কি বিশেষ পদ লিখিবলৈ দিছে আৰু পাঁচটা ক্ৰিয়াপদ লিখিবলৈ দিছে চোৱা এবাৰ উত্তৰকেইটা উত্তৰটো হৈছে যে বিশেষ পদ আৰু মান্য ৰূপ টকান টাঙন হিদেলি হিদল নুন লোন সোণাৰ সোণৰ টকা টকা ক্ৰিয়াপদ মান্য ৰূপ লও ল দিলা দিলে গেল গল কৈৰলুৰ করিল নহল নহল সাত নম্বর কোশ্চেনটা আলোচনা করিম কৈছে যে বাক্য রচনা করা চকচকিয়া চিকচিকিয়া হিকি
হিরলু টাঙন চকচকিয়া করদসে গহি ধুই চিয়ার পাজত হরাই দুখন চকচকিয়া হৈ উঠিল চিকমিকিয়া দেওয়ালি চিকমিকিয়া চাকি বোর্ড দেখি রীতার মন আনন্দরে ভরি উঠিল হিকি সধনে সংগ্রহ করা মুদ্রাবর ভিতর এটা 1951 চনত হিকিত আছে হিরলু হিরলুর পর্ষদ পথার খন পুনর জিপা হয়ে উঠিল টাঙন হিমায় টাঙনেরে কুকুরটোর পিঠিত কোপ এটা সোধালে পাঠত দিয়া মই হ গীতটোর পৰা তলত দিয়া শব্দর মান্য অসমীয়া রূপ লিখা টকান গাছত দিলাক ময়ক ময়রুয়া নুন দেইখোৱা কইরলু ছয়বার উত্তরকিটা এনেকে লিখিব পারি উত্তরকিটা এনেকে লিখিব পারি টকান টাঙন গাছত পাছন দিলাক দিলে মাকক মাকক মাইরোয়া মারিবলৈ নুন লোন দেইখোৱা দেখিওয়ালৈ কইরলু করিল নম্বর কোশ্চেনটো কৈছে তুমি দেখা যি কোনো এটা ল উচ্চর বিষয়ে বর্ণনা করা মই হ উচ্চ আগন মাহত পুরনি মাহত নিশা চেমনিয়া লড়াবরে হাতত টাঙল লৈ ম খেদা বা ম হ উচ্চ পাতে এজনে কল চচনি আদি পিন্ধি ভালুকর ভেষ ধরে তেওঁলোকে মানুহ চতালে চতালে মই হ গীত গাই ফুরে গৃহস্থ তেওঁলোকে গীতর মাজেদি আশীর্বাদ দিয়ে গৃহস্থ সেই করে আর লড়াহতর টকা চাউল আদি দিয়ে তারে তেওঁলোকর পাঁচদিনা এটা লগ ভাত খায় 9 নম্বর কোশ্চেনটো হচ্ছে শ্রেণীকোঠার বাহির শিক্ষকর সহায় লৈ উৎসব সম্পর্কীয় আকস্মিক কুইজ প্রতিযোগিতা পাতা উত্তরটো হচ্ছে অসমীয়া লোক সাংস্কৃতি আর লোক উৎস তথা লোক সাধারণতে রচিত ভাল ভাল গ্রন্থ সংগ্রহ করা আর তার কুইজ বা বক্তার উপযোগী তথ্যবর এখন টকা বহীত লিখি থা 11 নম্বর কোশ্চেনটা আলোচনা করিম তলত উল্লেখ করা লোক গীত সমূহর যিকোনো দুটার বিষয়ে টকা যুগু করা তুমি নিলিখা আর তোমার সহপাঠী লিখা বিষয়টোর সংগ্রহ করা আর পড়া যেনে ক নম্বরটি হচ্ছে নাও খেল গীত আই হওয়া গীত গ নম্বরটি হচ্ছে আইনাম টকারি গীত গরখিয়া গীত হুবচনিয়া গীত হাও খেলর গীত ক নম্বরটি কৈছে যে যেন আমি উত্তরটি এনেকে লিখিব পারি আগর দিনত বারিষার পানীত নদীর দুয়াপারে থকা অঞ্চল সমূহ ধুই পেলাইছিল তেতিয়া শিকার প্রকৃতির লোক সকলে নাও ভাই গীত গাই গাই দাদি কাখরিয়া হাবিলৈ শিকার করিবলৈ গৈছিল সেই গীতবরকে নাও খেলর গীত হয় মথাউরি হওয়ার পরা নদীর বাহিরে নাও চলা পরা কয়ে পানি উঠে সেইভাবে নাও খেল প্রতিযোগিতা বরখে এনে গীতর প্রবচলন শিক্ষণতে চলি আছে আই সহায়র গীত কারোবার আই উলালে অর্থাৎ বসন্ত রোগ হলে মহিলাসকলে হরাই বগা কাপড় বগা ফুল আদিরে আই হওয়া পাতি এই সহায়র গীত গায় জনবিশ্বাস মতে তেনে করিলে বসন্ত দেবী তুষ্ট হয় আর রোগীর কষ্টর উপশম ঘটায় গীত হল গধূলিতে আয় আহে পদূলিতে যায় মহামায়া আয় আহে সোণর বংশী বায় উল্লেখ যেনে এই সহায়র গীতর মাজত বসন্ত রগত অধিষ্ঠাত্রীয় দেবীক দুর্গা দেবীর এটা রূপ বুলি ধরি লওয়া হয় তো ছাত্রী ছাত্রী অকল আজির এইটো ভিডিওত এখিনিতে সমাপ্ত করে আস আক আহিছ আন এটা ভিডিওলৈ গোটেইখিনি চোৱাৰ বাবে ধন্যবাদ।